คนรวยจริงๆ คือคนที่ให้ทาน ช่วยเหลือ แบ่งปัน มีจิตใจ มักซ่อยเหลือผู้อื่น มีจิตใจเมตตาสงสารผู้อื่น เห็นใจกับคนอื่น สัตว์อื่นพร้อม บ่ว่าเห็นใจแต่คนเด้ คนรวยจริงๆ แม้สรรพสัตว์ทั้งหลาย เดรัจฉานก็ตาม มนุษย์ก็ตาม แม้พวกเปรตผีก็ตาม มีแต่ความอยากซ่อยเหลือให้พ้นออกจากความเจ็บความปวดหม่องหั้น นั่นแหละ นี่จั่งเอิ้นว่าคนรวย รวยแท้อันนี้ เขาบ่หาเข้าตนเอง แม่นสิ่งที่ได้มาเขาก็แบ่งปันออกไป นี่จั่งเอิ้นว่ารวย นอกนั้นทั้งยากจนทั้งทุกข์ทั้งทน พวกแสนล้านก็เลย ว่าจะไปเงิดสมบัติของเขาเหล่านั้น บ่ได้เป็นประโยชน์ต่อตนเอง แล้วก็บ่เป็นประโยชน์ต่อผู้อื่นพร้อม ถ้าเขานำออกมาเป็นประโยชน์ต่อผู้อื่น ประโยชน์นั้นก็คืนสู่ตนเองนั่นแหละ ไปทางใดคนก็ปกป้องคุ้มครอง คนฮัก คนเขาก็ฮัก เกิดอิหยังขึ้นเขาก็อยากซ่อยเหลือ อย่าว่าเด้ คนรวยๆ บ่มีหม่องมันสิไปถืกหม่องระกำลำบาก ขี่รถคันละเป็น 10 ล้าน 20 ล้าน รถไปชนกันปุ้ง พุ้น รถปีนทับ แขนขาหัก ฮ้องโอ้ยโอ้ย มีรถซ่อยแหน่ ซ่อยแหน่ เขาไปเห็นพฤติกรรมที่ผ่านมาแล้ว เขาบ่อยากเหลียวเบิ่งซ้ำตั๊ว อดสะว่ามันตายแน่แม่ จูดรถมันรถสูน่ะ คนเขาอยากให้ตาย นั่นแหละ มันยังมี หม่องคนรวยๆ หม่องคนมีอำนาจว่าสิบ่เจ็บบ่ป่วย ว่าสิบ่เกิดสิ่งเหล่านั้น เป็นไปบ่ได้ มีคือเก่า จึงบอกว่าคนจนๆ คนที่บ่มีหยังนี่ ก็ยังซ่อยเหลือคนรวยได้เด้อ จึงบอกว่าอย่าไปเงิดอิหยังก็ตาม สุดท้ายแล้วทุกคนก็ต้องตายจากกัน ตายจากสิ่งที่มี พวกที่มันมีความหวงแหน มีความรักษา มีความยึดมั่นถือมั่น มันก็เวียนว่าย มันก็เวียนมาเกิดเอาใหม่ดอก เปลี่ยนรูปเปลี่ยนร่างหนึ่งเด้ แต่ว่าสิไปร่างใดเท่านั้นแหละ ถ้าอกุศลกรรมเลวๆ ส่วนมากมันมีแต่ของเลวๆ นั่นแหละ พวกบ่มีคุณธรรมนั่นนะ คิดแต่อยากได้อยากดี มีเป็นคิดถึงขุมน้ำมันหม่องหั้น ขุมทองหม่องนี้ ร้านนั้นร้านนี้ ขี้ดินหม่องหั้นหม่องนี้ กิจการแบบนั้นแบบนี้ เฮ็ดไว้เพื่อลูกเพื่อหลานกูนี่ เห็นบ่ล่ะ ความคิดสุดท้ายที่มันชิน มันชินในการคิดแต่สิหา คิดแต่สิเอา ความคิดสุดท้ายมันจะไปไส ถ้าบ่ไปหาเหมือนเดิม ไปหาขี้ดินผืนนั้น ไปหาทรัพย์สมบัติ ไปหาเงินธนาคาร ไปหาทองที่ฝากไว้ แล้วก็มีศักดิ์ มานะทิฏฐิศักดิ์ศรียิ่งใหญ่ ขุดบ่นจ่มด่าลูกหลานจั่งซั้นจั่งซี้ ให้รักษาไว้สมบัติของพ่อของก็ว่าไป ใจสิขาดตายซ้ำ ไปนรกเสย นั่นแหละ ไปนรก พ้นจากนรกขึ้นมาเป็นเปรต พ้นจากเปรตมาเป็นเดรัจฉาน แล้วก็เวียนอยู่ในอบายภูมิตัวนี้แหละ พอแฮงอยู่แล้วเสียสิขึ้นมาเป็นคนอีก นั่นแหละ